হানা হডে? হানা তো আঁর বাসাত। কিয়া? হানা আইবো না এন্ডে, ও ফিডা বানাই অরান অই গিয়ে গই। অরান অই গিয়ে গই হই দিবো। হাইদ্যরসিক বাঙালির হাছে ফিঠাফুলি মানে অন্যরকম উগ্গা আবেগ। আর এই ফিডে লই উৎসাহ উদ্দীপনার মধ্য দিয়েরে দিনব্যাপী চিটাগং টেকনিক্যাল কলেজর উদ্যোগে ফিঠা উৎসব 2025 অনুষ্ঠিত অইয়ে। জানুয়ারির 17 তারিখ সকাল 11টায় নগরীর মুরাদপুর এলাকাত অবস্থিত চিটাগং টেকনিক্যাল কলেজ অর্থাৎ সিটিসির সংলগ্ন মাঠত এই ফিঠা উৎসবর আয়োজন গরা অয়। প্রতিষ্ঠানর চেয়ারম্যান ও অধ্যক্ষ কে এম মুসার সভাপতিত্বে এবং প্রধান পৃষ্ঠপোষকতায় এডে প্রধান অতিথি হিসেবে উপস্থিত আছিল মুরাদপুর মহল্লা কমিটি ও মসজিদ কমিটির সভাপতি মোহাম্মদ আবু বক্কর সিদ্দিক। বিশেষ অতিথি হিসেবে উপস্থিত আছিল ওশান এক্সপ্লোরেশনর চেয়ারম্যান আজিজুল হক চৌধুরী, বিশিষ্ট সমাজসেবক নুরুল ইসলাম ও বাবুল হক চৌধুরী। এত এত ছাত্রছাত্রী আঁরার এডে স্টুডেন্ট অল আছে, তারা আঁরার লাই কিরিত পারে বা দেশর লাই কিরিত পারে, হিসাবে আঁরা বিশেষ করে এই আয়োজন। ভালো লাগে, তারা বহুত অগ্রসর অইয়ে, তারা ফিডা টিডা হাই আঁরা চাই আর কি, বেশ মজা অইয়ে। আঁরার যে ঐতিহ্য ছোড হালের বহুত ফিডা আঁরা হয়তো ন দেহির, এখন এই ফিডার সময় তাই না আঁরা এইসব ফিডা দেহির, ইয়ান এক্কান আকর্ষণ, ইয়ান অইলে প্রত্যেকরে ধন্যবাদ আর কি। ওই সিটিসিরে ধন্যবাদ। আঁরা গ্রামীণ ঐতিহ্য যিয়ান ফিডা হলার গিয়া আছিল, ইন আঁরা শহরর যারা আছি তারা ভুলি যাইর গিয়ে অনেকেই। তখন আধুনিক ডিজিটাল ফুয়া মাইয়া অল ওই ডিজিটাল মোবাইল লইয়েরে বই থাকে, তারা গ্রামর ঐতিহ্য ইন ভুলি যার গই। ইনরে জাগাই রাইবাল্লা বুলি, ইনরে জিয়াই রাইবাল্লা বুলি সিটিসি যে উদ্যোগখান লইয়ে, ইয়ানরে ধন্যবাদ দির আঁরা। ইয়ান বিয়াগ্গুনত্তু আঁরার হাছে মোটামুটি এই জিনিসটা জিয়াই থাইবো ইবার মাধ্যমে, ইয়ানই আশা করির আর। ইবা আসলে ওই আঁরা বাৎসরিক ফিডা আয়োজনর মধ্যে ইবা উগ্গা একটা অনুষ্ঠান আর কি। প্রত্যেক বছর আঁরা ওই বাৎসরিক ফিডা উৎসব করি, এই হিসেবে এই বছর আঁরা বাৎসরিক ফিডা উৎসব শুরু অইয়ে। তো ইবার উদ্দেশ্য অইয়ে যে আঁরা যারা যিবা আঁরার ছাত্রছাত্রী আছে, ছাত্রী অকলর ঐতিহ্য ধরি রাইবাল্লাই, পুরোনা কথাবার্তা মনে থাইবাল্লাই বুলি আঁরা আবার কি করি, ইয়ানরে মানে প্রত্যেক বছর জাগিয়ে রাখি, যেন ঐতিহ্য ধরি রাখতে পারে। না, ঘরত থাই দিব এক কথা, আবার এডে মাঝে আঁরা যিয়ান করি, ইয়ান অইয়ে বিয়াক্কুনে সম্মিলিতভাবে হন, ইয়ান এক আনন্দ। উৎসবত নানা রইল্যে ফিডে লইয়েরে হাজির অইয়ে প্রতিষ্ঠানর শিক্ষার্থী অল। এমনকি বর্তমান সময়র আলোচিত হেনার ফিডের দোয়ানও দেহা গিয়ে এডে। এন্ডে হেনা মিস্টার রোল বানাইয়্যি, দুহ ফিডা বানাইয়্যি, এন্ডে ডালর ফিডা বানাইয়্যি, বাইজ্জে গুঁড়ো গইজ্জি, ইন্দি অইলদে অন্তন গইজ্জি, তারপর ডিমর ফিডা গইজ্জি, ভ্যানিলা কেক গইজ্জি, আরো হরেক রকম আছে এন্ডে, পাটি সাপ্তা, তারপর অইলদে পানপোয়া, আরো বহুত রকম। বেচাকিনা মাশাআল্লাহ ভালো। অলমোস্ট সবচেয়ে বেশি বেশি অইলদে ইবে, লিচি পুডিং ইবে। আজি আঁরা সিটিসি পলিটেকনিক ইনস্টিটিউটর ফিডা উৎসব। তো সেই হিসেবে আঁরা এডে আসলে আঁরার মা, আঁরা তো বউত ফিডার নামও ন জানি। মা হালাত্তুন উনি এডে আঁরা ফিডা বানাই, ফিডা বানাই আইন্নি এবং আঁরা তো চাই চাই অন্যান্য প্রতিষ্ঠানর শিক্ষার্থী অকল উৎসাহ ফাইবো এতাল্লাই গরন। আজি আঁরাত্তু আছে চিকেন ফ্রাই, জামাই ফিডা আছে, তারপরে বউ ফিডা আছে, তারপরে সুজির বরফি আছে, পুডিং আছে, পাটিসাপটা আছে, দুধ পুলি আছে। বেচাকিনা আলহামদুলিল্লাহ ভালো, লাভত আছি। এই টিয়া দি ইনশাআল্লাহ এক্কান ফিডার দোয়ান দিম সামুদি। এ সময় উপস্থিত আছিল অগ্রণী ব্যাংক চাক্তাই শাখার এসএও আনিসুল মুস্তাফা সহ আরো বউত কেউ। হেনার দোকানত্তুন হাইয়ি দে। হেনার দোকানর ফিডা বেগ্গিন মজা অইয়ে। তবে আঁই হাইয়ি দে কি ভ্যানিলা, ডাইলর পিঠা খুবই মজা অইয়ে। হেনার পিঠাগুলা খুবই সুস্বাদু অইয়ে। খুবই ভালো লাগে আজ এই আমাদের পিঠা উৎসবে হেনার দোকানের, এটা আমার মনে হয় হেনাই বেস্ট পিঠা আজিয়া বানাইয়ে। তবে আঁরা, হ্যাঁ, তবে খুবই মজা অইয়ে হেনা স্টলর পিঠা। আঁর নিজর পক্ষত্তুন এই আয়োজনরে ধন্যবাদ জানাই। আর বিশেষ করি গ্রাম বাংলার যে ফিডাগিন আছে, ইন আঁরাত্তুন আস্তে আস্তে বিলুপ্ত অই যারগই। আঁরার ঘরে ঘরে যে ফিডাগিন আঁরার মা দাদি যেগিন বানাইতো, এহন তো আঁরার মাইফুয়া অল, আঁরার বউ অল তো ইন টোটালি ফরে গিয়ে গই। সুতরাং আঁর মনে অদ্দে এই ফিডা উৎসবর মধ্য দিয়ে তারাত্তে কিছু মনত থাইবো যে এই ফিডাগিন আগে আছিল, আঁরা আবার কন্টিনিউ করিবার চেষ্টা গইজ্জুম এবং গ্রাম বাংলার এই ঐতিহ্য এই ফিডা উৎসব এবং এই ফিডাগিন আঁরা বাসাত বানাইয়েনে চেষ্টা গইজ্জুম আঁরার সন্তান অলরে হাবাইবার লাই এবং ঐতিহ্য ইন আঁরা ধরি রাইক্কুম। মজাদার ও বাহারি ফিডা পরিবেশনর লাই এডে বিভিন্ন স্টলরে পুরস্কারও দিয়া অইয়ে। আর এটা হচ্ছে আপনার C plus TV, Chittagong.